హాయ్ అండి. మ్యాగీ ఇలా గనక చేశారంటే చాలా టేస్టీగా ఉంటుంది. కొత్తగా ట్రై చేయండి. స్టవ్ వెలిగించుకొని గిన్నె పెట్టుకొని దానిలోకి వాటర్ పోసి దానిలోకి మ్యాగీ వేసుకోవాలి. ఇలా 2 పొంగులు వచ్చే వరకు ఉడికించుకోవాలి. ఎక్కువ మెత్తగా అవ్వకూడదు. మెత్తగా అయితే సుద్దలాగా అయిపోతుంది. చూడండి ఇలా జస్ట్ ఉడికితే సరిపోతుంది. దీని వాటర్ అంతా కూడా వంపేసి ఒకసారి కడగాలి. కడిగేసి పక్కన పెట్టుకొని ఇలా ప్యాన్ పెట్టుకోండి. ప్యాన్ పెట్టుకొని ఆయిల్ వేసుకోండి. దానిలోకి సన్నగా పొడుగ్గా కట్ చేసుకొని ఒక చిన్న ఆనియన్ని వేసుకోండి. ఇలా వేయడం వల్ల చాలా టేస్టీగా ఉంటుందండి. చాలా బాగుంటుంది. ఎప్పుడు ఇలాగే చేసుకుంటారు. ఇలా కనుక చేశారంటే ఇవి లైట్ బ్రౌన్ కలర్ వచ్చే వరకు కూడా వేయించుకున్న తర్వాత మ్యాగీని మనం దానిలో వేసేసుకోవాలి. ఈ నూడిల్స్ ఇలా చేసి చూడండి, చాలా టేస్టీగా ఉంటాయి. పిల్లలు చాలా ఇష్టపడి తింటారు. ఇవన్నీ కూడా ఒక్క నిమిషం పాటు మీడియం ఫ్లేమ్లో పెట్టుకుని వేయించుకొని తర్వాత దానిలోకి ఒక చిటికెడు సాల్ట్ని వేసుకొని మ్యాగీ మసాలా కూడా వేసుకోండి. ఇలా వేసుకుని బాగా కలిసే వరకు మనం కలుపుకోవడమే. అంతే, ఎంతో టేస్టీగా ఉండే కొత్త స్టైల్ మ్యాగీ రెడీ.